무엇을 안다고 말하랴 시인 차옥해 낯선 땅 낯선 거리 떠도는 나그네 해 질려 키면 저녁거리 잠자리 걱정 없던 고향집이 아른데는 나그네 쓸쓸하고 무거우면서도 가볍고 자유로운 걸음걸음 바람에 씻기고 씻기면 삶의 어머니를 만나랴 돌아가라 머물러라 떠나라 내게 어떤 말도 할 수 없구나 이 세상에서 내가 무엇을 안다고 말하랴 다만 바람길 따라가는 너를 바라보고 바라볼 뿐이다